토끼와 자라. 바닷속 깊은 곳에 용왕님이 다스리는 나라가 있었어요. 1년 내내 고운 꽃이 피어나고 아름다운 음악이 끊이지 않는 행복한 나라였지요. 평화롭던 용궁에 큰일이 생겼어요. 용왕님이 갑작스럽게 병에 걸린 거예요. 용한 의사들을 모두 불러라! 그러나 아무도 용왕님의 병을 고치지 못했어요. 신하들은 급히 회의를 열었어요. 육지에 사는 토끼의 간을 구하면 용왕님의 병을 고칠 수 있을 텐데. 문어가 조심스럽게 말했어요. 누가 육지로 나가 토끼의 간을 구해오겠소? 서로 눈치만 보고 있을 때 자라가 선뜻 나섰어요. 용왕님을 위해서라면 제가 다녀오겠어요. 자라는 토끼의 모습이 그려진 그림을 들고 육지로 향했어요. 두 귀는 쫑긋, 눈동자는 새빨갛고 꼬리는 짤막. 자라는 한 번도 본 적이 없는 토끼를 찾아내어 바닷속으로 데려와야 한다고 생각하니 마음이 무거웠어요. 아, 참 아름답구나. 육지에 오른 자라는 아름다운 풍경에 넋을 잃고 말았어요. 때마침 봄을 맞은 육지에서는 온갖 꽃과 새들이 어울려 노래를 하는 듯 했으니까요. 도대체 어디 가서 토끼를 찾지? 바로 그때 자라 앞을 깡충깡충 뛰어가는 동물이 있었어요. 토끼다! 토끼를 본 자라는 기쁨에 넘쳐 소리쳤어요. 멋쟁이 토끼님, 저 좀 보세요. 당신을 만나기 위해 먼 바다에서 왔답니다. 자라는 토끼에게 칭찬을 잔뜩 늘어놓았어요. 멋진 용궁을 구경하고 싶지 않으세요? 토끼는 자라의 말에 귀가 솔깃해졌어요. 좋아요, 함께 갑시다. 토끼는 자라의 등에 냉큼 올라탔어요. 자라는 용궁을 향해 쏜살같이 헤엄쳤어요. 우와, 바닷속이 이렇게 아름다운 줄 몰랐어요. 자라의 속셈을 모르는 토끼는 가슴이 설레어 어쩔 줄 몰랐어요. 그런데 이게 어떻게 된 일일까요? 용궁에 도착하자마자 크고 힘센 물고기들이 달려들어 토끼를 밧줄로 꽁꽁 묶는 거예요. 아차, 내가 속았구나. 그제야 토끼는 자기가 자라의 꿰매에 빠진 것을 알았어요. 토끼는 용왕님 앞으로 끌려갔어요. 용왕님의 병을 고치려면 너의 간이 필요하니 당장 간을 내놓도록 하여라. 엄상궂게 생긴 신하가 명령을 내렸어요. 토끼는 너무 놀라서 기절할 것 같았어요. 이럴 때일수록 정신을 차려야지. 토끼는 쿵쿵 뛰는 가슴을 가라앉히고 목소리를 가다듬어 말했어요. 참으로 안타깝게 되었군요. 저는 가끔 간을 꺼내 바위 틈에 넣어둔답니다. 용왕님께 제 간을 드리고 싶지만 지금은 제 몸속에 없으니 어쩌지요? 토끼의 말을 들은 신하들은 깜짝 놀랐어요. 그럼 다시 육지에 나가 내 간을 가져오겠느냐? 그럼요. 제 간이 용왕님의 병을 낫게 한다면 그보다 더 기쁜 일이 어디 있겠어요? 토끼는 능청스럽게 거짓말을 했어요.
토끼는 다시 자라의 등을 타고 육지로 올라갔어요. 육지에 도착한 토끼는 얼른 땅으로 올라섰어요. 이 어리석은 자라야, 세상에 간을 빼놓고 다니는 짐승이 어디 있니? 토끼는 깔깔거리며 숲속으로 사라져 버렸어요. 자라는 바닷가에 주저앉아 엉엉 울고 말았답니다. 미운 아기 오리. 아름다운 시골 농장입니다. 엄마 오리가 알을 품고 있었어요. 꽥꽥 꽥꽥. 아기 오리들이 하나 둘 알을 깨고 나왔어요. 이런, 가장 큰 알이 아직 남았네. 엄마 오리는 다시 알을 품고 기다렸어요. 오랜 시간이 지났어요. 마침내 알 껍질이 깨지더니 크고 못생긴 아기 오리가 나왔어요. 어머, 넌 형들을 전혀 닮지 않았구나. 엄마 오리는 고개를 갸우뚱거렸어요. 엄마 오리는 아기 오리들을 데리고 연못으로 갔어요. 어휴, 이렇게 못생긴 녀석이 우리 형제라니. 아기 오리들은 미운 아기 오리를 콕콕 쪼았어요. 어머, 쟤 좀 봐. 어쩌면 저렇게 못생겼을까? 다른 오리들도 수군거렸어요. 미운 아기 오리는 언제나 외톨이였어요. 엄마, 모두들 나를 싫어해요. 엄마 오리는 한숨만 쉬었어요. 이곳을 떠나야겠어. 미운 아기 오리는 집을 나왔어요. 엄마, 안녕히 계세요. 미운 아기 오리는 터덜터덜 길을 걸어갔어요. 커다란 늪 가까이에 가자 회색 기러기 2마리가 날아왔어요. 못생긴 오리야, 우리와 함께 가지 않을래? 바로 그때였어요. 탕! 탕! 하고 총소리가 울려 퍼졌어요. 기러기들이 총에 맞아 떨어졌어요. 미운 아기 오리는 무서워서 갈대숲에 숨었어요. 문득 고개를 들어보니 눈앞에 커다란 개가 서 있었어요. 미운 아기 오리는 잔뜩 겁이 났어요. 하지만 개는 킁킁 냄새를 맡더니 곧 가버렸어요. 내가 너무 못생겨서 개도 그냥 가는구나. 미운 아기 오리는 다시 길을 떠났어요. 한참을 가다 보니 낡은 집이 보였어요. 미운 아기 오리는 주춤거리며 문을 두드렸어요. 아무도 안 계세요? 그러자 주인 할머니가 나와 미운 아기 오리를 따뜻하게 맞아주었어요. 아이고, 가엾어라. 어서 들어오너라. 그 집에는 고양이와 암탉도 살고 있었어요. 너 나처럼 쥐를 잡을 수 있니? 고양이가 뽐내며 물었어요. 나처럼 알을 낳을 수 있니? 암탉이 거드름을 피우며 물었어요. 미운 아기 오리는 고개를 가로저었어요. 아무것도 할 줄 모르는 바보잖아. 고양이와 암탉은 미운 아기 오리를 못살게 굴었어요. 미운 아기 오리는 할머니의 집을 나왔어요. 미운 아기 오리가 큰 호숫가에 다다랐을 때 한 무리의 하얀 새가 날아올랐어요. 아, 어쩌면 저렇게 아름다울까. 그 새들은 백조였어요.
미운아기 오리는 왠지 백조들이 좋아서 호수에 머무르기로 했어요. 겨울이 되었어요. 찬바람이 쌩쌩 불고 호수의 물도 얼기 시작했어요. 헤엄을 치던 미운아기 오리는 꽁꽁 얼어붙었어요. 이런, 불쌍하기도 하지. 지나가던 농부가 미운아기 오리를 발견했어요. 농부는 얼음을 깨고 미운아기 오리를 구해주었지요. 야, 아기 오리가 살아났다! 미운아기 오리가 깨어나자 농부의 아이들이 소리쳤어요. 미운아기 오리는 겁이 나서 밀가루 통 속으로 도망쳤어요. 밀가루를 뒤집어 쓴 미운아기 오리는 집안을 엉망으로 만들었어요. 이 말썽꾸러기야, 당장 나가! 농부의 아내는 미운아기 오리를 내쫓았어요. 미운아기 오리는 눈 덮인 덤불 속에서 추운 겨울을 지냈어요. 마침내 눈이 녹고 따뜻한 봄이 왔어요. 아, 이젠 호수에서 헤엄을 칠 수 있겠네. 미운아기 오리는 날개를 퍼드덕거려 보았어요. 그런데 이게 웬일일까요? 몸이 하늘로 쑥 날아오르는 거예요. 미운아기 오리는 연못에 사뿐히 내려앉았어요. 그 순간 미운아기 오리는 물에 비친 자신의 모습을 보고 깜짝 놀랐어요. 아니, 내가 백조가 되다니! 백조들이 날아와 미운아기 오리에게 인사했어요. 멋진 친구야, 반갑다. 백조가 된 미운아기 오리는 날개를 활짝 펴고 하늘 높이 날아올랐답니다. 생쥐하고 영화 보러 간다면 생쥐하고 영화 보러 간다면 팝콘을 사달라고 조를 거예요. 팝콘을 한 통 가득 사다 주면 그걸 모두 한 줄에 꿰어 놓겠죠. 그런 다음 크리스마스 트리에 걸겠다고 설칠 거예요. 그러면 트리도 하나 사줘야 할걸요. 집으로 오다 보면 옆집 마당에 눈사람이 서 있는 게 보일 거예요. 보나마나 자기 것도 만들겠다고 조르겠지요. 코를 붙이려면 당근이 필요하겠죠. 눈사람을 다 만들면 성벽을 쌓고 싶어 하겠죠. 이번에도 같이 만들자고 조를 게 뻔해요. 그 다음엔 눈을 뭉쳐 신나게 던지면서 눈싸움을 하자고 할 거예요. 밖에서 놀다 보면 추워지겠죠. 들어가서 따뜻한데 눕자고 할 거예요. 담요도 한 장 갖다 달라고 하면서요. 포근하고 따뜻해서 기분이 좋아지면 크리스마스 캐럴을 듣자고 할 거예요. 라디오 채널을 돌려가며 노래를 찾아줘야 할걸요. 그럼 틀림없이 따라 부를 거예요. 캐럴을 듣다 보면 크리스마스 트리가 생각날 거예요. 그러면 트리용 장식품을 만들자고 하겠죠. 종이와 풀을 갖다 주면 반짝이 가루도 달라고 할 거예요. 장식품을 모두 만들고 나면 나무에 하나하나 매달겠지요. 그러고는 멀찍이 서서 나무를 올려다보겠죠. 그때 팝콘 줄이 빠졌다는 걸 알아차릴 거예요.
팝콘주를 하나 만들어겠다면서 팝콘을 사달라고 조를 거예요. 그래서 팝콘을 한 봉지 사다 주면 그것을 보자마자 영화 보러 가자고 할 거라고요.